일처리 진짜 열받긴 했는데 이번이 역대급인 것 같아. 안에 거 하러 들어온다고 했는데 재료를 사러 간대요. 제가 여러분 아직도 새콤마라 구독을 안 하고 계십니까? 눈 위에서 축하해라. It's your holiday party, so have fun. 지금 이게 저희가 바로 한국으로 들어가는 게 아니라 자르고 그리고 이제 저녁 먹고 진짜 집 마무리하고 자야 돼요. 오늘도 전날 눈 때문에 2시간 딜레이가 됐어요. 남자들은 집 앞에 눈 치우러 안 추워? 모자 뒤집어 쓰지? 장갑 끼고 할걸? 아니 컷하면 안 돼. 오늘 라스트 데이야. 겨울 방학 전에 너네는 먼저 그만두니까 선생님하고 친구들하고 인사하고 와, 알았지? 알았지? 내년에 보자고 해. 가자. 내일부터 미리 겨울 방학이라니. 잘 갔다 와. 바이바이. 올해 마지막 운동. 근데 너무 추워. 아마 큰 도로는 다 녹았을 것 같은데 빨리 가볼게요. 추워라. 운동 갔다 와서 씻고 오늘 점심은 베테랑 칼국수 지금 끓이고 있는데 지금 계속 냉털 중이라 밖에서 나가서 사 먹을까 하다가 오늘도 일하는 사람이 안 왔어요. 지금 1시인데 원래 아침에 오기로 했었는데 소식이 없음. 프로젝트 매니저는 이메일은 방금 나한테 보내놓고 문자하고 전화하니까 안 받아? 받지도 않고 연락도 없고 어떻게 그렇지? 다 돈 내놓으라고 인보이스만 딱 보내놓고 일을 끝내야 보내지. 아니 왜 이렇게 다 회피해? 지금 다들 잠수 타고 있어요. 이틀 남았거든요. 이제 여행 가기. 내일은 주말이라고 안 왔지. 오늘 오늘 금요일이라서. 얘네 주말에는 일을 안 해? 지금 와가지고 해 질 때까지 일 못 끝낼 것 같은데. 어제도 눈이 이만큼 와가지고 지금 다른 집들 지붕에 눈 쌓인 거 보이죠? 우리 그때 지붕 안 했으면 지붕 진짜 못할 뻔했어요. 칼국수 먹다가 체할 거 같네. 열받아서. 아니 무조건 와야 돼. 저거 지금 열려 있어. 그니까 다 안 했잖아. 어. 근데 왜 안 오는 거지? 아니, 저 다행히 눈이라서 다행히 저 비었어 봐. 비세잖아. 저거 샜으면 이제 또 난리 나는 거야 이제. 그땐 진짜 소송 가는 거야. 진짜 소송감인데? 근데 12년 미국을 살면서 일처리 진짜 열받긴 했는데 이번이 역대급인 것 같아. 여보 몇 년 살았지? 20년 살았나? 그런데 살았을 거야. 진짜 맛있어. 열받네. 12년 중에서 제일 큰 받는다 오늘. 도대체 오늘은 몇 시에 올 것인가? 과연 오늘 다 끝낼 것인가? 아니 왜 그렇게 일을 하지? 아침에 와서 하면 되는데 늦잠 자나? 왔어. 지금 시각은 2시 15분 전. 진짜 말도 안 된다. 한 명 온 거야? 설마. 혼자 왔네. 그니까. 아까 마무리 다 하고 혼자 하는 거야? 한 15% 남은 거 혼자 하고 이제 들어와서 저거까지 하나 보네. 추운데 작업을 하고 있어요. 한번 봐야겠다. 거의 제일 위에만 하면 돼서 저기 위에. 왔어? 뭐야? 엄마 거. 너 엄마 거 샀어? 아니 내가 만졌어. It's in that. 이거야? 이거 앵그리버드 아니야? No, corno 그거. 뭐야? 야 근데 앵그리버드 닮았어. 제이라고 적었나봐. 여기다 걸어야겠다. So cute. 예, 엄마 제일 위에다 걸어야겠다. 이렇게. 너 이건 뭐야? 너는 왜 나한테 쓰레기만 줘? 어제는 사람이 되게 많이 왔었는데 오늘은 한 분밖에 안 오셔가지고 혼자 재단하시고 또 올라가서 설치하시고 한다고 시간이 지금 2배 이상 걸려요. 너무 추울 것 같아서 커피와 한 잔 타서 갖다 주려고. 추워. 우리 집에 있는 이게 뭐야? 하얗트 컵. 어머. 지금 시각은 5시 반이 다 돼가는데 지금 I'm going to the store to get some materials for your gear. Okay. 이제 겉에 다 하고 안에 거 하러 들어온다고 했는데 재료를 사러 간대요. 왜 재료를 안 사가지고 간 거냐고. 그니까 왜? 그 이유가 재료를 내일 준비하기 위해서 이유가 그거였었거든. 진짜 귀엽다. 그래서
지금 플래그 풋볼도 가야 되는데 지금 7시에 약속이라 저도 원래는 그 전에 나갔어야 했는데 지금 저거 사람이 안에 있어야 되니까 마음이 급하니까 되던 일도 안 돼. 아이고 애플에다 했는데 너무 오래 걸려가지고 지금 시간이 없으니까 빨리 여기다 구워서 애들부터 밥 먹여야 돼요. 동네 언니들이랑 막년에? 다음 주에 여행을 가서 딱 오늘밖에 시간이 안 돼서 오늘로 잡았는데 오랜만에 자부를 망치게 생겼네. 맛있어? 좀 뜨겁지? 천천히 먹어. 너 뛰어야 되니까 꼭꼭 씹어야 돼. 이태리에서 처음 사본 돈까스인데 맛있다, 그치? 맛있어. 응. 냄새도 안 나고. 이거 찍어 먹으니까 완전 꿀맛인데? 응. 빵가루도 가봤다. 빵가루도 큼지막한 빵가루 썼더라. 응. 김밥 천국의 그런 작은 자질구리한 그런 피카츄 돈가스 이런 게 아니라 진짜 돈까스. 돈가스 전문점에서 배고파서 그냥 맛있어. 잘 갔다 와 이제. 원래는 동생들도 가려고 했는데 제가 지금 못 나가서. 제일 갔다 와. 안 올 줄 알았는데 왔다. 드디어. 여기 천장에도 여기 테이프 같은 게 있었는데 이게 오래돼서 그런지 떨어지려고 해서 저것도 새로 교체하는 중인데 여기랑 저기 옆에 두 부분. 지금 시각은 6시 20분. 드라이기로 좀 말리고 그 다음에 이제 샌딩하고 이거 텍스처 작업을 할 것 같은데 벌써 7시가 다 돼가고 있어요. 카메라가 보면 더 티나. 이거는 마르면 될 거래 색깔이 어. 블렌드가 안 될 것 같거든. 안 될 것 같은데? 내려보면 근데 확실히 마르면 좀 다르긴 맞아, 한데 맞아. 그래도 저거는 무조건 화이트야. 그리고 오늘 마무리 못하고 내일 다시 페인트 칠하러 온대요. 정말 내일은 할 수 있나? 내일 토요일인데 갔다 와서 해야 되나? 완벽하게는 응. 8시 다 됐어. 완벽하게는 다르지도 않았어. 완벽이 아니라 이거는 되게 티난다. 연말 파티 약속이 있었는데 집 저거 수리 때문에 기다리고 있다가 이제야 나갈게요. 오랜만에 치마를 입고. 저는 오늘 여기서 약속이 있어가지고 이제 올라가 볼게요. 자 여러분 아직도 새콤마을 구독을 안 하고 계십니까? 이게 말이 됩니까? 너무 좋아. 최고. 여러분 유튜브 보내십니까? 어디 갔어? 잘 잤어? 뭐 하고 있어? 여보 오늘 고치러 온다고 했는데 티 많이 나는데 여보? 9시 오기로 했는데 9시가 넘었네? 원래 저기 7시 반에 온대. 7시. 내가 너무 일러서 9시에 오라 했는데 번역까지 해서 보여줬는데. 일어나서 아침 먹고 어제 케이크 위에 조금 먹고 남은 거 새콩이 주라고 언니가 주셔가지고 애들이랑 먹으려고요. 이거 케이크 먹었어? 위에 조금 먹었어. 너네 이제 곧 있으면은 birthday잖아 1월. 그래서 미리 준 거야. 1시 반이 넘었는데 아직도 고치러 오지도 않고 소식도 없고 지금 밖에 눈이 엄청 오고 있어요. 내일 모레 비행기 타야 되는데 완전 쌓였어요 지금. 대충 짐을 어떻게 쌀 것인지 옷들도 그냥 이렇게 놔두고 내일 한꺼번에 캐리어에 넣으려고. 아직 캐리어에는 하나도 안 넣었어요. 지금 있는지 모르겠어. 윤슬로 나가는 거야? 너무 추운데? 딱 입고. 와 근데 눈이 아직도 계속 오는데? 오늘도 와 눈 계속 쌓일 것 같은데? 눈이 너무 많이 와. 군대 제설 작업 같다 진짜. 진짜 지긋지긋한 눈이다. 와. 코코 만들어줘. 핫코코 만들어줄까? 한 몇 분 걸릴까? 몇 분 뒤에 해줄까?
30분 걸려? 문이 안 열려. 얘들아, 안 들어올 거야? 조금만 놀다가 들어와. 5 minutes. 너네 감기 걸리면 안 돼. 못 살아. 눈이 좋을까? 엄만 너무 추운데. 아무도 안 나와 있는데 우리 애들만. 오늘 진짜 추워요, 진짜. 애들은 코코아랑 핫초코랑 남편 유자차 타놨는데 애들은 지금 들어올 생각을 안 하고. 이거 마셔. 마셔봐. 별로 안 추워. 지금 머리가 다 젖었는데? 안 추운 거 맞아? 삽질해봐. 삽질해봐. 축구하고 있다. 진짜 이게 강아지지. 아니 눈 오는데 무슨 축구냐고. 진짜 미치겠다 정말. 여행 가기 직전에 이렇게 부랴부랴 편집을 엄청나게 해놓고 가는데, 사실 이번에 노트북 가져가서 편집을 할까 하는데 힘들 것 같아가지고 거의 새콤파가 계속 밥을 하고 있어. 오늘 저녁은 짜장. 6시라서 저녁을 먹고 또 일찍 자고 내일 하루 또 스케줄이 많아가지고. 마이파. 오늘 머리 잘랐어야 했는데 까먹었다. 내일 바쁜데. 지금 하루밖에 안 남아서 저희 새벽 비행기라 가지고 5시에 나가야 되거든요. 근데 그러니까 내일밖에 시간이 없는데 내일 저희 테니스도 있고 동네 모임도 있고 우리 내일 대청소도 해야 돼. 나 오늘 백큐. 그러니까 백큐 했는데 이제 화장실 청소를 해야 되니까. 그거는 내가 아침에. 지금 편집 한두 개만 더 하고 이제 짐 싸고 이제 진짜 일정 알아보고 이것저것 해야 돼요. 그래도 곧 갑니다. 와, 눈 진짜 많이 쌓였어. 한 20cm는 쌓인 것 같은데? 우리 내일 비행기 뜰 수 있지? 오늘의 아침도 냉털로. 우리 아롱사태 다 먹은 거 아니야? 내년까지 갈 것 같다 했는데. 지금 저희 동네 온도가 화씨로 영하 4도인데 섭씨로 하면 영하 20도. 진짜 미친 날씨. 이 정도는 처음인 것 같은데, 영하 20도는? 왜냐면 화씨로 마이너스를 내려간 적이 거의 없거든요. 짐을 싸기 시작했는데 그냥 일단 애들 방에도 옷 놔두고 애들 옷 좀 놔두고 저희 3개 안에 다 들어갈지 모르겠어요 지금. 제이는 테니스 가고 둥이랑 있는데 정신이 1도 없어요 지금. 밑에서 울고 불고 난리 났어. Because in here I have everyone's name. We brought all kinds of food. So yeah, it's your holiday party, so have fun. Thank you everyone. You want a little bit to try? This is like hot cocoa. You want to try that? So you guys be heading to Korea for a holiday early? 이제 빨리 집에 가서 짐을 마무리 싸야 돼서. 집에 오자마자 받은 레고 진짜 신기하게 애들 다 다른 거 받아가지고 얼추 짐을 싸고 이제 화장품하고 칫솔, 치약 뭐 이런 거만 넣으면 될 것 같은데, 지금 이게 저희가 바로 한국으로 들어가는 게 아니라 일본에서 또 한국을 들어가야 되는데 그거는 15kg밖에 안 돼서 지금 무게를 더 이상 늘릴 수가 없어요. 미국에서 일본 갈 때는 23kg 2개씩이 되는데 한국을 갈 때 짐이 안 돼서 지금 이렇게 약간 좀 비긴 했지만 지금 무게가 지금 15kg가 다 넘을 것 같아서 지금 앞머리가 너무 찔러가지고 앞머리하고 옆에만 조금 다듬게 머리를 자르고 갈게요. 한국 가서 원래 잘라야 되는데 바로 일본을 가니까 사진에 너무 엉망일 것 같아서 일단 새콩이 머리까지 자르고 이제 메이슨 머리하고 마지막 제이탄. 어제 미리 새콩파는 먼저 해가지고 진짜 여행 가기 전에 머리를 다 잘라야 되다니 이 바쁜 와중에. 메이슨 보여줘. 밥 다 했어? 치즈가 있었나? 애들 머리 자르는 동안에 남편이 파스타 오늘 저녁 이것도 넣었네. 청경채가 한 두 개 정도 남아있었지. 야채도 다 털어놓고 진짜 귀엽네.
수고했어. 지금 7시 반인데 저희 4시에 일어나야 돼요. 몇 시간 잘 수 있는 거야? 이거 빨리 먹고 마무리 짐 정리하고 일본으로 가보자. 먹고 이제 양치하고 자야 해. 엄마도 이제 빨리 먹고 어떻게 먹고 바로 자? 먹고 자야 돼. 똑바로 앉아. 자, 먹어.